เจ้าค่ะ เป็นหยังจังหัว กวงก็เคยได้ยินซุปเปอร์แวร์ภาษาไทย ซุปเปอร์แวร์หกโหล นี่คนนี้ก็ได้ซุปเปอร์แวร์หกโหล แล้วหล่อนล่ะได้อะไรมา ฉันไปเดินเซ็นทรัลน่ะ เดินมาแล้วฉันก็หมายไว้เลยนะ วอวัดน่ะ หมายไว้เลยทุกใบเลยนะ ถ้วยน่ะ เขียนว่าจังใดก็หลวงพี่ วอวัด มีผู้หยิบติดไม้ติด มีผู้เอาไปบ่บัดนี้ เพิ่นเขียนไปเด้อ บ่ ในตาข่อยก็บ่มีเด้อ เพิ่นหมายไว้อยู่ อันนี้ก็บ่มีเด้อ อันนี้ก็บ่มี ตาข่อยก็มีแต่โสมโอที เออ เอา คันมันบ่มี คันนำหาบ่เห็นก็แล้วแต่มัน หลวงพ่อเจ้าค่ะ หล่าเห็นของอยู่เฮือนยายตู่นั่น มีแต่สระวอแหวน ทั้งถ้วย ทั้งจาน ทั้งช้อน ทั้งทัพพี ทั้งหม้อ โอ๊ย เอ้า แหวนมาติ โอ้ แหวนแม่มึงอยู่ไส ฮะ มันเป็นกาของเขา เอ้า ก็เห็นเขียนวอวัดแหม มันเป็น เอ้ย ยายตู่ มันแม่นอยู่บ่ โอ้ ย แม่นๆ จ้ะยายพัด อีหลีเด้อล่ะ บ่เคยตั๋ว ซ่างมันเถาะ คันบ่แม่นแล้วก็แล้วไป คันมันบ่แม่นแล้วก็แล้วไปดอก คันมันแม่นมันสิเป็นตัวหนังสือของหลวงเย้ยโดนเพิ่นเขียนไว้ดอก ก็แล้วไป เมื่อก่อนสิภาวนาอยากให้ทุกคนทวนความจำสารพันจักหน่อยก่อนสิเข้าพรรษา โอ้ ทวน สาธุ สาธุ อันทวนความจำมันเว้าเรื่องสารพันกะน้องสาวฉันนี่เดี๋ยวสิเป็นต้นเสียงหั่นน่ะ ที่ เออ สารพันสันไปยับมา หมู่เจ้าเนี่ยจำเนื้อได้สุคนอยู่แม่นบ่นี่ บ่ได้ถือสมุดยากแม่นบ่ เอานั่งดีๆ นั่งเรียงหน้ากระดานกัน มึงสิยับไปแม่มึงยังสูงแต่อีห่านี่ก็ได้ถอยลงมา เออ เออ ยับมาในสุกก็ได้ เอานั่งเป็นระเบียบเรียบร้อย เอาขึ้น เอามึงเฮ็ดหยังนั่น เอาขึ้น เจ้าบอกให้ข้อยขึ้นแหม กูบ่ได้บอกให้มึงไปขึ้นต้นไม้ต้นงิ้วต้นตาลทางใด กูให้มึงเป็นต้นเสียงขึ้นเสียงสารพัน บ่เรียกขึ้นต้นเสียงนี่ ข้อยที่หนึ่งเลย เออ เอา โน้ตใดนี่ข้อยก็ได้เหมือนแม่ข้อยเรียนมา เอาติ เออ เก่งเนาะหนู ว่าเนาะว่า วันนี้จะได้กล่าวเป็นเรื่องราวของประเพณีไทยเป็น โอ้ย อ้าว ตูไปนำบ่ได้ดอก มันสูงโพดอีห่ามึง โอ้ย เอาติ สูงโพดติพ่อ ข้อยขอโทษเด้อ สูงโพด เอาไหม เอาไหม เอาอีหลีล่ะแม่ อียมมาบาดมาเขาเพียมึง เอาไหมแล้วอีหลี พี่ อีกูสิอาศัยพายเพิงได้ เอา อุ๊ย ทองสารพันแม่มันเอียงกว่ามันสิไล่ควายเข้าคอก ค่ะ เขาก็ว่าเป็นจังหวะจักโคนซั่นตั๊ว เออ ว่าจังใดขนาดห้องปะ กราบลงครั้งที่หนึ่ง โต๊ะดังปึง เพราะว่ามันยืงทอง กราบลงครั้งที่สอง โต๊ะดังปึง ทองบดี กราบลงครั้งที่สาม แม่คนงามขี้แตกปอน โอ้ย จงอาง จงอาง เศร้า เศร้า เพราะว่ามันบ่ถืกแล้วล่ะ สารพันยังมีแต่ขี้แต่ตดอีอันนี้ กะก่อนนี่ล่ะ เฮาไปแข่งใสได้ถ้วยอยู่นั่นน่ะ ถ้วยหยัง เอากะถ้วยรางวัลนี่ล่ะเนาะ ว่าเป็นถ้วยกาไก่ เอา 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 โอ้ย ถ้วยอีเลิศ ยายตู่ หมู่เขาร้องจนคอสิแตกนี่ นั่งเฮ็ดสโลเซเล เฮ็ดปากงับๆอยู่นั่น มันเป็นจังใดก็ร้องบ่ได้บ่ เราบ่ร้องนำหมู่ ข่อยเว้าซื่อๆซะ ข่อยลืมเอาใบสารพันมา ข่อยก็ลืมสิ โอ้ย เนาะ เลยบ่เถียง ขี้ร้ายคักเนาะแม่เจ้าเนาะ มาวัดก็ยังซ่าแล้ว สิ้นสารพันก็บ่มานำ เออ บ่ยากคือเฒ่าอ้วน ข่อยเมียบ้านไปเอาก็ได้ตั๊ว บ่ยากจักเม็ด ฮะ เทิงเฒ่า เทิงบ่สดใส เทิงจื่อเนื้อบ่ได้เนาะ เอาไปแน่อันนี้ ข่อยสิมาท่องนำ เดี๋ยวข่อยไปเอาจักบึดก่อนเด้อ กราบลง โอ้ย ครั้งที่หนึ่ง พอละ ช่วยกันไปกระจิตกระใจที่ต้องการที่ติดอะไร เอาไม่หยังหลวงพ่อ วางได้กับเขาหน่อย สารพัดแม่มีแต่ฉี่กับตด เอากะสารพันส้วมเนาะเจ้าค่ะ ก็เข้าใจอยู่ ก็มันเป็นจังหวะจ๋าคนก็เข้าใจอยู่ มันก็ม่วนอยู่ กูฟังสามเทื่อมาหนึ่ง สูกราบสามเทื่อน่ะ เอา กูหิวฉี่เลยเดี๋ยว หลวงพ่อเป็นหมาบ่เจ้าค่ะ คือหิวฉี่ ไปหน่อย เอาไปใส่ละอันนี้ อยากให้พรญาติโยมจักหน่อย พนมมือขึ้นกันน่ะ โอ๊ย เออ มันจะตายเดี๋ยวเนี่ย อีห่าเนี่ย อุ้ย ตีนยันปากมันจะไหน อันหลวงพี่เจ้าข้า ให้ถามแหน่เถาะเจ้าข้า ค่ะ แต่บ่ทันได้บวช คือบ่ทันได้แตกสาวแฮงปานนี้ล่ะเจ้าข้า ไป อันพระครูเฮาเมียเถาะ ไป บ่คือดอกเด็กน้อยมื้อนี้ ให้เพิ่นรอด เข้าพรรษา 3 เดือนหนึ่งดอก เอา มีแต่พระกะเทย เอา ไปจ้อย เพิ่นบ่ให้ฮอดศีล บ่ให้พรบัดเนี่ย เห็นบ่ เออ เลยบ่ได้พรจ้อย หลวงพ่อเอ้ย ข้อยให้ได้พรอยู่ จ้างสุก็บ่ได้แล้ว สุบอกตุก มาก่อนหลวงพ่อ กราบลง โอ๊ย บ่มากราบอีก มาเมือเนี่ยนะ มากราบอยู่นี่สามเทื่อ สี่เทื่อก็สิขี้คือเก่าแต่กูว่านั่นน่ะ มันบ่จบก่อนเนาะ เป็นย้อนสารพันนี่ล่ะ จั่งบ่หมาน นั่น ก็สิเมือนำไผล่ะ มิลิน ตายกู ยายคือบ่กลับมา ไปไปไป ของเขา แม่นหยังบัดนี้ เอาบัดนี้เกิบข่อยกะเสีย โอ้ยเนาะ